హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నానండి. మీరు కూడా బాగుండాలి అని కోరుకుంటూ ఈరోజు వీడియో స్టార్ట్ చేసేస్తున్నాను. ఈరోజు వీడియోలో నేను మీతో షేర్ చేసుకుంటాను ఫ్రిడ్జ్ ఆర్గనైజేషన్ అండి. వీడియోలోకి వెళ్ళే ముందు మీలో ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే కనుక ఒక్కసారి నా ప్రీవియస్ వీడియోస్ చూడండి, నచ్చితేనే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. నేను టైటిల్లో చెప్పినట్టుగా వెజిటేబుల్స్ని ఎలా క్లీన్ చేసుకోవాలి, వాటిని ఎలా స్టోర్ చేసుకోవాలి అనేది చూపిస్తాను. ఫస్ట్ చూసి వచ్చేయండి. వెజిటేబుల్స్ని పెస్ట్ ఫ్రీగా క్లీన్ చేసుకోవటం కోసం మనకి మార్కెట్లో చాలా రకాల వెజిటేబుల్ క్లీనర్స్ అమ్ముతారండి. బట్ ఏంటంటే అవన్నీ కెమికల్సే కదా. సో ఈరోజు మనం వెజిటేబుల్స్ని పెస్ట్ ఫ్రీగా ఎలాగ కెమికల్స్ యూస్ చేయకుండా క్లీన్ చేయొచ్చు అనేది తెలుసుకుందాం. దానికోసం మనం వెజిటేబుల్స్ కోసం కావాల్సినంత వాటర్ తీసుకొని అందులో 3 స్పూన్స్ సాల్ట్, 3 స్పూన్స్ బేకింగ్ పౌడర్ వేసి బాగా మిక్స్ చేసి వెజిటేబుల్స్ అన్నీ అందులో వేసేయాలి. 10 to 15 మినిట్స్, అంతకన్నా ఎక్కువ అవ్వకూడదు, అంతకన్నా తక్కువ అవ్వకూడదు. 10 మినిట్స్ కన్నా తక్కువ ఉంచితే కనుక యూజ్లెస్, దాని మీద ఉన్న ఆ పురుగు మందులు అవి పోవన్నమాట. అంతకన్నా ఎక్కువ ఉంచితే వెజిటేబుల్స్కి నీరు పట్టేసి కుళ్ళిపోతాయి. ఓకే, ఇలా మనం 10 to 15 మినిట్స్ లోపు వెజిటేబుల్స్ని వాటర్లో నుంచి బయటకు తీసేయాలి. ఇలా మనం క్లీన్ చేసుకున్నట్టయితే మన వెజిటేబుల్స్ మీద ఎలాంటి కెమికల్స్ లేకుండా క్లీన్ చేసుకున్నట్టు అవుతుంది అనమాట. నెక్స్ట్ ప్లెయిన్ వాటర్తో వెజిటేబుల్స్ని ఒక్కసారి క్లీన్ చేసి మనం ఏదైనా క్లాత్ పైన వేసుకొని 1 అవర్ అలా వదిలేసిన తర్వాత మనం స్టోర్ చేసుకోవచ్చు. ఇలా క్లీన్ చేసుకొని పెట్టుకోవడం వల్ల మనకి కూడా వర్క్ అనేది చాలా ఈజీ అవుతుంది. మనం వీటిని యూస్ చేసేటప్పుడు జస్ట్ ట్యాప్ వాటర్ కింద పెట్టి క్లీన్ చేస్తే సరిపోతుంది. వెల్కమ్ బ్యాక్. చూసారు కదా వెజిటేబుల్స్ని ఎలా పెస్ట్ ఫ్రీగా క్లీన్ చేసుకోవాలి అని. ఇప్పుడు మనం వెజిటేబుల్స్ స్టోర్ చేసుకోవడానికి ఎలాంటి కంటైనర్స్ యూస్ చేయొచ్చు, ఎలాంటివి యూస్ చేయకూడదు అనేది తెలుసుకుందాము. ఫస్ట్ చాలామంది ఏంటంటే రాంగ్ కంటైనర్స్ యూస్ చేస్తారండి వెజిటేబుల్స్ స్టోర్ చేసుకోవడానికి. అది ఏంటి అంటే మీకు ఐడియా ఉంటుంది. నేను ఒకవేళ దొరికితే కనుక ఇక్కడ పిక్చర్ యాడ్ చేస్తాను. నెట్తో ఉండే పౌచెస్ లాంటివి యూస్ చేస్తూ ఉంటారు. అంటే అది నెట్ ఉంటుందన్నమాట, దాంట్లోకి గాలి అది బాగా వెళ్తూ ఉంటుంది. తర్వాత వచ్చేసి ఇలా అన్ని వైపులు ఓపెన్స్ ఉన్న, చూడండి ఇవన్నీ హోల్సే, ఈ సైడ్ హోల్స్, ఇలాంటి కంటైనర్స్ని యూజ్ చేస్తూ ఉంటారు. ఇవి యూజ్ చేయకూడదండి. అంటే ఎందుకు యూజ్ చేయకూడదంటే ఇలాంటి వాటిల్లో పెడితే వెజిటేబుల్స్ అనేవి వాడిపోతాయి. చాలా సింపుల్ లాజిక్. మనకి వింటర్లో చర్మం ఎలాగా మనకి ముడిచిపోయినట్టుగా అయిపోతుంది, డ్రై అయిపోయి, సేమ్ అలాగే వెజిటేబుల్స్లో ఉన్న మాయిశ్చరైజర్ కూడా పోయి అవి ముడిచిపోయినట్టుగా వడిలిపోయినట్టుగా అయిపోతాయి అన్నమాట. సో ఇలా ఓపెన్గా ఉన్నవి మనం ఫ్రిడ్జ్లో యూజ్ చేయకూడదు. ఐ హోప్ అర్థమైంది అనుకుంటున్నాను ఇలాంటివి ఎందుకు యూజ్ చేయకూడదు అని. నెక్స్ట్ ఇప్పుడు ఎలాంటివి యూజ్ చేయాలి అని అంటే మనం రౌండ్ కంటైనర్స్ని యూజ్ చేయకూడదు. రౌండ్ కంటైనర్స్ని యూజ్ చేయకూడదు. రౌండ్ కంటైనర్స్ ఏంటంటే కంప్లీట్ ఎయిర్ టైట్ అయిపోతాయి అనమాట. అప్పుడు వెజిటేబుల్స్ కుళ్ళిపోతాయి. చూడండి ఇలాంటి రౌండ్ కంటైనర్స్ యూజ్ చేస్తే ఏంటంటే ఇది అన్ని వైపులా క్లోజ్ అయిపోతుంది. సో ఇవి బ్రీత్ చేయవన్నమాట. అంటే దీంట్లో నుంచి గాలి రాదు, గాలి వెళ్ళదు. అలాంటప్పుడు ఏమవుతాయంటే వెజిటేబుల్స్ కుళ్ళిపోతాయి. ఇలాంటి స్క్వేర్స్, రెక్టాంగిల్స్ లాంటివి చేయాలి. ఇవేంటంటే వీటిని మనం బ్రీతర్స్ అనొచ్చు. మీకు చూపిస్తాను. ఇది ఇలాగా 4 సైడ్స్ క్లోజ్ అవుతుంది. ఈ సైడ్ టైట్ అవుతుంది అనమాట. ఈ మధ్యలో ఉన్నది ఏంటంటే ఇలాగ బ్రీత్ చేసుకునే వీలుగా ఉంటుంది. వీటిని బ్రీతర్స్ అనొచ్చు అనమాట. ఇలాంటి వాటిలో వెజిటేబుల్స్ స్టోర్ చేసుకుంటే అవి వడిలిపోవు ప్లస్ కుళ్ళిపోవు, కొంచెం బాగుంటాయి అన్నమాట. వీటికన్నా ఇంకా బెస్ట్ ఏంటంటే ఇవి టెప్పర్వేర్ అండి. టెప్పర్వేర్లోనే ఇలాంటి కంటైనర్స్ వస్తాయి. చూడండి ఇక్కడ జిగ్జాగ్లా ఉంది కదా లోపల, మీకు కనిపిస్తుంది అనుకుంటున్నాను. హోప్ వీటిలో ఏంటంటే వెజిటేబుల్స్ నుంచి వచ్చే వాటరు ఇందులో ఉండిపోతాయి, డౌన్లో ఉండిపోతాయి అన్నమాట. జిగ్జాగ్ షేప్లో ఉండే డౌన్లో ఉండిపోతాయి. పైన వెజిటేబుల్స్కి తగలకుండా ఈ ఎత్తుగా ఉన్నది వెజిటేబుల్స్ని ప్రొటెక్ట్ చేస్తుంది అనమాట. ఇలాంటి వాటిల్లో వెజిటేబుల్స్ బాగుంటాయి. ఇవన్నీ ఏంటంటే టెప్పర్వేర్, హై క్వాలిటీ ప్లాస్టిక్, మంచి ప్లాస్టిక్ అని చెప్పి వీటి మీద నేను ఎక్కువ ఇన్వెస్ట్ చేశాను. కానీ వెజిటేబుల్స్ స్టోర్ మనం ఎక్కువ ఇన్వెస్ట్ చేయాల్సిన అవసరం లేదండి. తక్కువ రేటు కంటైనర్స్ కూడా యూజ్ చేయొచ్చు. ఏదైనా ప్లాస్టికే, అది ఎంత హై క్వాలిటీ ప్లాస్టిక్ అయినా సరే కొన్ని రోజులకి అది కెమికల్ రిలీజ్ చేస్తుంది, పీల్ ఆఫ్ అయిపోతుంది, మనం దాన్ని త్రో చేసేయాల్సిన అవసరం వస్తుంది. అలాంటప్పుడు మనకి రీజనబుల్గానే మార్కెట్లో చాలా అవైలబుల్గా ఉంటాయి. అలాంటి కంటైనర్స్ మనం యూజ్ చేసుకోవచ్చు. ఇదైతే నాకు టెప్పర్వేర్ కాదు, కానీ ఈ టెప్పర్వేర్ ఎలాంటి వర్క్ చేస్తుందో ఇది కూడా అలాంటి వర్కే చేస్తుంది. సో మనం వెజిటేబుల్స్ స్టోర్ చేసుకునేటప్పుడు ఎలాంటి కంటైనర్స్ యూజ్ చేయాలి, ఎలాంటి కంటైనర్స్ యూజ్ చేయకూడదు మీకు అర్థమైందని అనుకుంటున్నాను. నెక్స్ట్ మన ఫ్రిడ్జ్లోని స్మెల్స్ రాకుండా ఉండాలి అని అంటే
అంటే అల్లం వెల్లుల్లి పేస్ట్ ఇలాంటివి ఏమైనా పెట్టినట్టయితే కనుక నేను ఆల్రెడీ చెప్పాను కదా రౌండ్ కంటైనర్స్ అన్నీ ఎయిర్ టైట్ అయిపోతాయని. ఇప్పుడు మనం ఫ్రిడ్జ్లో అల్లం వెల్లుల్లి పేస్ట్ లాంటివి స్టోర్ చేసుకోవాలి అంటే కనుక ఇలాంటి రౌండ్ కంటైనర్స్ యూస్ చేస్తే చాలా బాగుంటుంది. ఇవి ఎయిర్ టైట్ అయిపోతాయి కాబట్టి స్మెల్స్ ఫ్రిడ్జ్ అంతా అయిపోకుండా ఉంటాయన్నమాట. చాలామందికి గార్లిక్ అంటే వెల్లుల్లి ఒలిచి స్టోర్ చేసుకోవడం అలవాటు. అది కూడా మన ఫ్రిడ్జ్ స్మెల్ని పాడు చేసేస్తూ ఉంటుంది. అంటే ఫ్రిడ్జ్లో దాని స్మెల్లే వస్తూ ఉంటుంది అనమాట. అలాంటి వాళ్ళు ఏంటంటే ఇలా కంప్లీట్ ఎయిర్ టైట్ ఉంటాయి కదా, 4 సైడ్స్ క్లోజ్ చేసి ఇలా గ్యాస్ కటర్ ఉండేవి, ఇలాంటివి అయితే బెస్ట్ అనమాట. నెక్స్ట్ మనం వెజిటేబుల్స్ యూస్ చేసుకోవడానికి ఇంకా బెస్ట్ ఆప్షన్ ఏంటి అని అంటే ఇలాంటి జిప్ లాక్ కవర్స్ అండి. ఇవి కూడా మనకి చాలా బాగుంటాయి వెజిటేబుల్స్ స్టోర్ చేసుకోవడానికి. వీటి జిప్ లాక్ కవర్స్లో వెజిటేబుల్స్ అన్నీ పెట్టుకొని ఇలాంటి బాస్కెట్లో పెట్టుకొని లైన్గా మనం మన ప్లేస్ని యూస్ చేసుకోవచ్చు, ఫ్రిడ్జ్లో ఉండే ప్లేస్ని. నాది చాలా చిన్న ఫ్రిడ్జ్ అండి, నా అంత హైట్ కూడా ఉండదు, అంత చిన్న ఫ్రిడ్జ్. నేను నా ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేశాను అనేది నేను ఇప్పుడు మీతో షేర్ చేసుకుంటాను. చూస్తున్నారు కదా 3 ర్యాక్స్ మాత్రమే ఉన్నాయి నా ఫ్రిడ్జ్లో. ఈ మధ్య ఫ్రిడ్జ్లు అన్నిటికీ ఇలా గ్లాస్వి పార్టిషన్స్ ఇస్తున్నారు. వీటికి ఏంటంటే అలా వాటర్లా ఫామ్ అయిపోయి మనం ఏమైనా థింగ్స్ పెట్టినప్పుడు ఆ షేప్లో అచ్చులు పడిపోయి ఫ్రిడ్జ్ మెస్సీగా కనిపిస్తుంది. అలా కనిపించకుండా ఉండాలి అంటే మనకి మార్కెట్లో ఇలాంటి మ్యాట్స్ అమ్ముతారనమాట. వీటిని టేబుల్ మ్యాట్స్ అంటారు, టేబుల్ పైన పెట్టుకునేవి. మనం ఇది 2 వైపులా ఎటువైపు కావాలంటే అటువైపు ప్లేస్ చేసుకోవచ్చు. ఇలా పెట్టుకునేటప్పుడు మన ఫ్రిడ్జ్ కూడా చాలా ఆర్గనైజ్డ్గా కనిపిస్తుంది. ఐ హోప్ ఈ టిప్ ఎవరికైనా యూజ్ అవుతుందని చెప్పాను నేను. ఇప్పుడు నేను నా ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేశాను అనేది షేర్ చేసుకుంటాను. ఫస్ట్ చూస్తున్నారు కదా డీ ఫ్రిడ్జ్లోని మటర్ ఇంకా స్వీట్ కార్న్ పెట్టుకుంటాను. ప్రస్తుతానికి నా దగ్గర స్వీట్ కార్న్ మాత్రమే ఉంది. నెక్స్ట్ ఈ కింద ఒక ట్రే ఉంటుంది, అందులో పాల ప్యాకెట్లు పెట్టుకునే ట్రే, చీజ్, మష్రూమ్స్, పన్నీర్ లాంటివి నేను ఇక్కడే పెట్టుకుంటాను. ఇదైతే కనుక చీజ్. ఓకే, నెక్స్ట్ ఇంకా కిందన ఈ ప్లేస్ మొత్తాన్ని నేను లెఫ్ట్ ఓవర్స్కి డెడికేట్ చేశానమాట. అంటే నేను ఏ లెఫ్ట్ ఓవర్స్ అయినా సరే ఇక్కడే పెట్టుకుంటాను. లెఫ్ట్ ఓవర్స్ ఎప్పుడైనా సరే మనం ఇలాగా గ్లాస్ కంటైనర్స్లో పెట్టుకుంటే మనకు తెలుస్తుంది లోపల ఏముంది అని. చూస్తున్నారు కదా, ఇది క్లియర్గా తెలుస్తుంది లోపల ఏముంది అని. నేను ఎప్పుడైనా సరే కంటైనర్స్ని మార్చనండి. పై ర్యాక్లో ఆ వైట్గా కనిపిస్తుంది కదా, దాంట్లో నేను పెరుగు పెట్టుకుంటాను. అలా మార్చకపోవటం వల్ల మనకి తెలుస్తుంది ఈ కంటైనర్లో ఎప్పుడు పెరుగు ఉంటుంది, ఈ కంటైనర్లో ఎప్పుడు పచ్చడి ఉంటుంది, చట్నీ ఉంటుంది అని. ఈ కింద దాంట్లో నేను వెజిటేబుల్స్ ఇంకా రుబ్బు పెట్టుకుంటాను. చూస్తున్నారు కదా, ఇలా నేను ఆర్గనైజ్ చేసుకుంటాను డబ్బాల్లో. మన ఫ్రిడ్జ్ కూడా అప్పుడు ఆర్గనైజ్డ్గా కనిపిస్తుంది. సో లోపల ఉన్న వెజిటేబుల్స్ కూడా చాలా క్లియర్గా మనకి కనిపిస్తాయి అన్నమాట. సెకండ్, థర్డ్ కూడా నేను వెజిటేబుల్స్కే పెట్టుకోవడానికి యూజ్ చేస్తానండి ఆ ప్లేస్ని. ఇంకా కిందన ఫ్రూట్ పెట్టుకునే ఆ ప్లేస్ ఉంటుంది కదా, దాంట్లో నేను డ్రై స్టోరేజ్ పెట్టుకుంటాను. ఫస్ట్ తీసాను కదా వైట్ కలర్ కవర్లో, అది చింతపండు, దాని కింద ఉన్నది కిడ్నీ బీన్స్. అంటే బయట పెట్టుకుంటే ఏవైతే పాడైపోతాయో అలాంటివన్నీ నేను ఇక్కడ పెట్టుకుంటాను. ఇంకా ఎక్స్ట్రాగా ఉండిపోయిన బాదం, జీడిపప్పు లాంటివి కూడా నేను ఇక్కడే పెట్టుకుంటాను. మనకి ఉన్న ఏ ఫ్రిడ్జ్నైనా సరే ప్రాపర్గా యూస్ చేసుకోవాలి అంటే మనం సెలెక్ట్ చేసుకునే కంటైనర్స్ బట్టే మనం ఆర్గనైజ్ చేసుకోగలమండి. నేను ఎప్పుడైనా సరే కంటైనర్స్ సెలెక్ట్ చేసుకునేటప్పుడు ఒక దానిపైన ఒకటి పెట్టుకొని ప్లేస్ మొత్తం యూస్ చేసుకునేలాగా సెలెక్ట్ చేసుకుంటాను. ఇక నెక్స్ట్ వచ్చేసి నా డోర్ చూపిస్తున్నానండి. పైన ఎగ్స్, ఆ ఎగ్స్ కిందన ఏంటంటే నల్ల యాలక, నల్ల లవంగా అంటారు కదా, అవి చాలా రేర్గా యూస్ చేస్తాం. అలాంటివి నేను అక్కడ పెట్టుకుంటాను. నేను ఆల్రెడీ చెప్పాను కదా, నేను ఎప్పుడు కూడా కంటైనర్స్ని మార్చను. పైన ఉన్న దాంట్లో పచ్చిమిరపకాయలు, కింద కరివేపాకు, అల్లం, పుదీనా, చట్నీ అన్నట్టుగా నేను పెట్టుకుంటాను. సో పిల్లలైనా సరే ఈజీగా తీసేయగలరు. ఇంకా కంటైనర్ సెలెక్షన్ కూడా నేను ఆల్రెడీ చెప్పాను కదా, ఎప్పుడు ఒక దానిపైన ఒకటి పెట్టుకొని మన ప్లేస్ మొత్తాన్ని యూస్ చేసుకునేలాగే మనం కంటైనర్ సెలెక్ట్ చేసుకోవాలి. ఇప్పుడు నేను ఒక చిన్న టిప్ చెప్తానండి. ఈ టిప్ మా అత్తయ్య గారిది, నేను మీతో షేర్ చేసుకుంటాను. మా అత్తయ్య గారు ఏం చేస్తారంటే 2 డేస్కి ఒకసారి ఫ్రిడ్జ్ ముందు కూర్చొని ప్రతి కంటైనర్ని చెక్ చేసుకుంటూ ఉంటారనమాట. అంటే లోపల ఏమున్నాయి. ఇలా చెక్ చేసుకోవడం వల్ల ఏం జరుగుతుందంటే మనకి తెలుస్తుంది ఏ వెజిటేబుల్ కండిషన్ బాగాలేదు, దేన్ని ఫస్ట్ యూజ్ చేసేయాలి అని. ఇంకా ఫుడ్ వేస్టేజ్ అనేది జరగదనమాట. మనం చాలాసార్లు మర్చిపోతూ ఉంటాం లోపల ఏం పెట్టాము అని. అలాంటప్పుడు ఇలా 2 డేస్కి ఒకసారి మనం ఫ్రిడ్జ్లో ఏమున్నాయని చెక్ చేసుకున్నట్టయితే కనుక ఫుడ్ వేస్టేజ్ అనేది జరగదండి. నేను ఆల్రెడీ చెప్పినట్టుగానే నేను ఎలాంటి కంటైనర్స్ సెలెక్ట్ చేసుకున్నా ఒక దానిపైన ఒకటి పెట్టుకొని నా ప్లేస్ యూజ్ చేసుకునే ఇలాంటి కంటైనర్సే సెలెక్ట్ చేసుకుంటాను. ఐ హోప్ నా ఎక్స్ప్రెషన్ మీకు నచ్చిందనే అనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చిందనే అనుకుంటున్నాను. నచ్చినట్టయితే కనుక నా వీడియోకి లైక్ చేయండి, షేర్ చేయండి. మీ వాల్యుబుల్ కామెంట్స్ని నాతో షేర్ చేసుకోవడం మర్చిపోద్దు. మరొక వీడియోతో నేను మిమ్మల్ని కలుస్తాను. అంతవరకు బాయ్ బాయ్.